회사에서 엑셀을 사용해서 누적 합계를 계산할 때 매번 함수를 사용하셨다면 이렇게 한번 구해보세요. 정말 편리합니다. 우선 합계를 구할 범위를 선택합니다. 그리고 단축키 컨트롤 Q를 누르면 분석 도구가 나오는데요. 여기에서 합계를 클릭한 다음 옆으로 한번 이동하면 오른쪽으로 누계를 계산할 수 있습니다. 이렇게 클릭하면 누계가 바로 계산되죠. 그리고 나서 새로운 데이터가 추가되면 이렇게 자동 체결을 해서 누계를 계산할 수 있습니다. 아주 간단하죠?